ป๊าด พี่น้อง ตัวนี้เขาเอิ้นหยังเกาะ เอิ้นก้อยเป็ด มีอยู่บ่ก้อยเป็ดเจ้านี่ สปป ก็เอิ้นก้อยบ่ พี่น้อง ก้อยเป็ด เออ ดาบเป็ด ปิดไป ปิดหัวนมไว้แหน่ ปิดไว้แหน่ ยังวะ เจ๊กะเจ๊กะหัว เดี๋ยวให้รับมานี่ ก้อยเป็ดบ่นี่ ครับ ที่เขาเฮ็ด เขาว่าสำล่า สำล่า เฮ็ดจั่งใดสำล่า สำล่าก็เลือดกล้าม เอา เลือดกล้ามหมายความว่าจั่งใด แล้วก็ลงเขาเบิ่งกินนี่ ดาวนะ เอาเลือดกล้าม ให้เลือดกล้ามซะก่อน เฮาจะมาลาบบ่ บ่ครับ เอาลงไปสิเหลือ กล้ามครับ ปรุงแต่ง โอ้ เฮาต้องเอาไปแช่ช่องฟรีซบ่ บ่ครับ บ่ เฮ็ดแนวใดสำล่าน่ะแหม ลงเทใส่กระถาดครับ เออ พอดี สิเห็นในเฟซต่างๆ ที่เพิ่นเฮ็ดนั่น มันก็กล้าม มีตอนซี้นตอนหยังนำ แม่นครับ มันสุกแล้วบ่ เอาใส่จานสิแล้วครับ เอาเลือด เทเลือดมาใส่เลยครับ มันสิเป็นเลือดกล้าม บัดนี้มันสุกอยู่บ่บัดนี้ เลือดบ่ครับ ทุกอย่างน่ะแหม ทุกอย่างก็สุก เลือดบ่สุก ทานน้ำมันมา แน่ เลือดบ่สุก ถ้าเป็นเลือดสุกมันก็บ่เป็นเลือดกล้าม มันเป็นเลือดต้ม แต่ว่ามันแดงงามแฮงได๋ ที่เขากินนั่น มันบ่คาวบ่ คาวเดียวเบิด คือกัน คันแนวนั้นคือกัน โอ้ย มาเด้อพี่น้อง มาเด้อ ป๊าด ต้มใส่อัน ใส่หม้อ โอ้ ต้มใส่อัน ใบบักขามพี่น้อง โอ้โต ต้มใส่ใบขามมันเด้ เครือหยังเขาเอิ้นนี่ หึ ใบมะระ โอ้ย เว้าไทยพี่น้อง ใบมะระ เครือผักไส้ก็ว่าเนี่ย โอ้ย บัดจักสิเว้าไทย เนี่ยก็มาโง่ถามมันไปอีกว่าก้อย บัดจักสิเว้าแต่แน่ ไปไสอะเพิ่นนั่น เอาไปห่อใบกล้วยลนไฟแน่นั่น ว่าแต่ก็เอาไปปิ้งเลย เนี่ย นี่นะ เอาไปปิ้งไฟ อรุณมาแล้ว บ่ เจ้าเราบ่ได้กินข้าวแล้วนี่ แน่ โอ้ย มาเด้อพี่น้อง มาเด้อ ไคกว่าลาบงัวอยู่พี่น้อง เฮากินดูลาบงัว ตัวนี้เขาเอิ้น ก้อยเป็ด เจ้ามันเจอ อีหลีน่ะบ่ก้อยเป็ด โอ้ ลาบเป็ดก็บ่ว่าลาบเป็ด ก้อยเป็ด ผู้ใดอยากเห็นหน้าอัน เพิ่นชื่อหยังก็หึ ไผ นี่ พ่อใหญ่นาเด้อครับเด้อ อยู่อันหนองปิง หนองปิง มาหาเพิ่นเด้อครับ เออ คนหลังครับ โอ้ย คนหลังเด้อพี่น้องเด้อ หลังไฟ เฮ้ย สั่นดอกหว่า อาจารย์พี่ เฮ้ย